ও আয়াতর তফসিরর মধ্যে আনতো যে লাইলাতুল বরাতর চাইর নাম, লাইলাতুল বরাত, লাইলাতুল রহমত, লাইলাতুল মোবারাকা, লাইলাতুল শক, সাদ কাফ শক, চাইর নাম। বদরপুর এক বেটায় কইছে, "লাইলাতুল বরাত নাই।" আমি কইছি, "বালাউ করছে।" একবারে জাগা লাগাই দিছে। তো ইগুর চাইর নাম। এই লাইলাতুল বরাত। ও অনো আনছো তফসিরে কাশাফো, যে মানুষে ই রাইত 100 রাকাত নমাজ পড়িবো, 30 রাকাত নমাজর বদলা আল্লায় তারে বেহেস্ত দিবা, 30 রাকাত নমাজর বদলা আল্লায় তারে দুজখ থাকি বাঁচাইবা, 30 রাকাত নমাজর বদলা আল্লাহ পাক পরওয়ারদিগারে আলমে তারে আপনার শয়তানর গাঁট থাকি ছুটাইবা, 3 30-এ 90, আর 10 রাকাত নমাজর বদলা তারে আখেরাতর ঘাটরে আল্লায় আসান করি দিবা। ও হাদিস লইয়া একগুলা কইন যে ইগু জয়ীফ হাদিস, জয়ীফ মানে দুর্বল, দুর্বল হাদিস। তে দুর্বলে খালি দুর্বল দেখে, মাত হাছা নায়। জন্ডিস আলা মানে যেবায় চায় কিতা দেখে, খালি অল দেখে। দুর্বলে দুর্বল দেখে। বাবু সৌমে শাবান, ইমাম বুখারী রহমতুল্লাহি তাআলা আলাইহি তান কিতাবর মধ্যে এক অধ্যায় রচনা করছইন, এক বাব বান্ধিছইন। ও বাবর মধ্যে আনছইন ইমাম ইমদাদুল কারি শরহু সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনু আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন, قال ابن الصلاح أن لها أصلا من السنة। ইমাম ইবনু সালাহ রহমতুল্লাহি তাআলা আলাইহি কইছইন, ইগু সুন্নত দ্বারা সাবিত। কইছইন কে? তকিউদ্দিন ইবনু সালাহ। আর নকল কর্তা কে? ইমাম বদরুদ্দিন আইনি, যাইন অইলা নুক্কাদে হাদিস। মেসাব অকল থাকতে বালা করি কানো হারাই গেল। নুক্কাদে হাদিস, যাইন হাদিস কইতা পারইন কুনগু ঠিক, কুনগু বেঠিক। ও এইন অগু নকল করছে। সুতরাং ওই যে কই দিলা যে তুমি আপনার বলতাম কি, একটা কই আমার কাছে আর হইতে পারে। বাইবো, বাইবো। ওই তো নুক্কাদে হাদিস ইলা তাইন বয়ান করছে। আচ্ছা, আও। এখন তুমারে অলা ধরলে হলা, হলা ধরলে হলা, খালি ছুটিবার ব্যবস্থা করো। তো এখন কইবা, হে খায় কিতা কয়? মিনহাতুল খালিক আলাল বাহরির রাইক কিতাবর নাম। আল্লামা ইবনে আবিদিন রহমতুল্লাহি তাআলা আলাইহির লেখা। তাইন অউ 100 রাকাত যে আপনার রেওয়ায়ত ইমাম গজ্জালি রহমতুল্লাহি তাআলা আলাইহি করছইন, অগুরে ইমাম গজ্জালি কইছইন যে ই রাইত প্রত্যেক রাকাতো 10 বার কুলহু আল্লাহ পড়িতো। তো 10 বার পড়িলে 100 রাকাতে কত অইলো? 1000, 1000 বার পড়িতো। তাইন অগু টানিছইন, আরো বউতটা টানি অইছে। লাস্টে নিয়া কইছইন, "ওয়ালা হরজা ফিল আমলে বিহা।" এই 100 রাকাত পড়িতে কুনু শক নাই। এখন ওয়ালা হরজার শক কইলাম কেনে? ফি সাদরিকা হারাজুন, আল্লায় কোরআন শরীফো কইছইন, অউ হরজর তফসির করছইন হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু, লা শাক্কা। এর লাগি ফালা হরজা ফিল আমলে বিহা, আর লা শাক্কা ফিল আমলে বিহা। 100 রাকাত আপনারা পড়িতে পারো, কুনু জাত, কুনু অসুবিধা নাই। এর বাদে আপনারা, আমরার ইতার বেটিন্তে, অউ ই দিন আইয়া হারলে শবে বরাত, বালা করি চাটি ফাটি ইতা জাড়ন জুড়ন খাতা কুতা দইন, ওলা নানি মাত দইন নানি? জি অয়, দইন। বার করিয়া চাইও মাদারিজুন নবুয়ত কিতাবর মধ্যে শাহ আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি আনছইন, হযরত মকহুল রাদিয়াল্লাহু তাআলা আনহু আর হযরত মকহুল রাদিয়াল্লাহু তাআলা আনহু আর আরো জনর নাম ভুলি গেছি। তাইন তাইন ও খালিদ ইবনে মাদান রাদিয়াল্লাহু তাআলা আনহু, এইন তাইন অইলা শামর তাবেয়ী অকল। তাইন তাইন কিতা করতা? ই রাইত আইবার আগে বালা করি ঘর গার ঝাড়ু দিতা, আর বেশ করিয়া, বেশ করিয়া আগর জ্বালাইতা। আমরা ইতাত আগর নাই, তারা ইতাত আগর আছে। তো ফাইলাইনি এখন, আপনার ডিও জ্বালানি, আগরবাতি জ্বালানি পাইলায়নি? ইখান মাদারিজুন নবুয়তর কিতাব, যাইন লেখছইন আব্দুল হক মুহাদ্দিসে দেহলভী, তান লকব অইলো মরজাউল আসানিদ, যাইন যেন থাকি পড়ো, তান গিয়া জ্বালা দিল। ও এই আনছো। হ্যাঁ, তো, হ্যাঁ? না। ইয়ত আপনার মাদারিজুন নবুয়ত কিতাবর মধ্যে আনছো। এই যে অগুয়া। সুতরাং আপনারা ই যে বেটিন্তে যে ধইন, ফুছইন, কাচা, হুকাইন, ইতা বেকার না, ইতা ঠিক আছে। ইতা ঠিক আছে, ইতা তার করইন যেগু, তারার করা ঠিক আছে। নমাজর রাইত কইন ঠিক আছে, 100 রাকাত নমাজ আর কুনুখানো নাই। হি পড়িতো বাদ নাই, হুদ্দাও করিতা না। হি তো পড়িতো না। হি পড়িতো না। অউ করিতা না। কিতাব চাও, চাইলে পাইবা। এর মাঝে আরোকটা বার অইছইন, আমরা ইতা বা আবো আইছইন না, অন্যান্য জাগা বা আইছইন, ইতা যে মানু মরিয়া আনলে, ইগু মরি গেল, ইগে আর দোয়া কিতা করতো, আর ইগে হুনতো কিতা, আর ইগুর লাগি আরো মাত আছে। তো আপনার হযরত সঈদ ইবনুল মুসাইয়্যিব রাদিয়াল্লাহু তাআলা আনহু অইলা তাবেয়ী, তান বাপর নাম আছলো হজন। আল্লার নবীয়ে জিগাইলা, "তুমার নাম কিতা?" বুলে, "হজন।" "লা বাল আনতা সহলুন।" লা, তুমার নাম হজন নায়, সহল। হেন কইলা, "হজন।" অউ কওয়ার বাদে অলা রইলো, আর অউ হেন কইতরা সঈদ ইবনে মুসাইয়্যিব, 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 আসল অইলো মুসাইয়্যিব। মুসাইয়্যিব রাদি তাআলা আনহু কইতরা যে, "আমার বংশ থাকি আর দুখ গেল না, হউ আল্লার নবীর মাত ফিরানিয়ে।" আল্লার নবীর মাত ফিরানি আমার বংশ থাকি দুখ গেল না, আমিও কানা। হযরত সঈদ ইবনুল মুসাইয়্যিব তাইনও কানা, কইতাম কিলা, অত বড় মানুষ অইলে, তাইন কইতরা, দুখ আমার থাকি গেল না। অউ হযরত সঈদ ইবনুল মুসাইয়্যিব রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, আওলাদে বালা কুনু কাম করলে মা বাপে কবর থাকি আসইন। মা বাপে কবর থাকি আসইন, হিগে কয়, "তা করিয়া কিতা করতা, ইতা মরি গেছে না, বুঝলই।" হ্যাঁ? যে সময় নূহ আলাইহিস সালাতু ওয়াস সালামর জমানাত জলজলা আইলো, আওয়ার বাদে সারা আব্বা ভাইয়া নিল গিয়া, কুন্তা পাওয়া যায় না। হযরত আদম আলাইহিস সালাতু ওয়াস সালাম এক তাবুতর মধ্যে আছলা, অউ তাবুতর মধ্যে তান আছলা, অওয়ার বাদে জলজলায় তানে উপরে তুলি দিছে, বাবাই গেছে। জলজলায় যেমনে উপরে তুলিছে, হযরত খিজির আলাইহিস সালাতু ওয়াস সালাম, এর মূল আপনার নাম অইলো খাদির, খিজির কই, আর মূল নাম অইলো বালিয়া ইবনে মালকান। তো আমরা খিজির খিজির কই, চলের চলো। এইন নবী না ওলি, এগু লইয়া ইখতিলাফ। উমদাতুল কারি শরহ সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনে আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন, ওয়াল আসহু আন্নাহু নবী। এইন অইলা নবী। তো হযরত খিজির আলাইহিস সালাতু ওয়াস সালামে অউ যে আপনার তান তাবুত যেগু আছলো, অগু সুন্দর করি এক জাগার মাঝে নিয়া তাইন কিতা করছইন, অউ জাগা সুন্দর করি দফন করছইন। অউ হযরত আদমে দোয়া করছলা, "আল্লায় দে জানি তুমারে কিয়ামত পর্যন্ত তুমি জানি জিন্দা থাকো।" উমদাতুল কারি শরহ সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনে আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন। সুতরাং ইগু মরলো নি আর? মরা আছে নি? না। তো তাইন মরা, মরা। শুয়োরে চিনে কচু, উলসে চিনে খাতা, আর উকুনে চিনে মাথা, যার যারই এক একটা ডিপার্টমেন্ট আছে। কথা বুঝতে পারে? যাও। তো সময় আপনার ইটা কইবা, বাবা, আমি সারা আমার এই যে আছে। সে, কিবা হইছে? সদকা মুবাহ অইলো বাদ কিতা? পড়িছিল নি? আল আসবাব ওয়ান নাজাইরর মধ্যে ইমাম জৈনুদ্দিন ইবনে নিজামী আনছইন, আল মুবাহু ইযা কুসিদা বিহি ওয়াজহুল্লাহি সারা তাআতান হাত্তা লুকমাতা ফি ফি ইমরাতি। মুবাহ যে সময় হে আল্লাহর নিয়তর লাগি করবো, ইগু তাআত অই যায়, সওয়াবর কাম অই যায়। এমনকি বউর মুখো ভাত দেওয়া, বউর মুখো ভাত দেওয়া আমরার লাগি কাম নি? তোমাকে দেশ যদি মায়া করিয়া, অগু পর্যন্ত সওয়াবর কাম অই যায়। ফুয়া কইলে কি কিতা কইছে? এখানে ভাত কইছে না, বে কইলে কইয়া গেছে, গেছে কি তাই না? কিতা বাস অইল। তো আমি আপনারা সময় লই গেছি বহুতটা। আলিম অকল আছইন, একটা অনুরোধ করতাম, আমার মাত মানবায়নি? দেখো, মাদ্রাসা সরকারে উঠাইয়া, উঠাইয়া আর কিতা উঠাই গেছে, গৌহাটি হাইকোর্টে যে রায় দিছে, ইটা কুন্তা দিছে না। তার বেকলে তার এক রায় দিয়া দিছে যে সরকারে যেগু কইছে ওগু ঠিক আছে। হিমন্ত বিশ্ব শর্মায় বড় প্রশংসা করছইন, তান বাটে বাটে অইছে, এর লাগি খুব ভালা। এখন সুপ্রিম কোর্ট করা অইতো, দেখা যাউক কিতা অয়। কিন্তু মাইনরিটিস অকলর অধিকার যেগু আছে, ই অধিকার দে তারা এস্টাবলিশ করতো, তারা চালাইতো, ইগুর মাঝে কুনু অসুবিধা নাই। তারা ধর্মীয় যেটা আছে, ইটা তারা করতো পারে, আমরার ইয়ে দিছে, সংবিধানে দিছে। সুতরাং ই বেটা হয়তো তারা সংবিধানর লগ নাই, রায় দিলাইছে, দিয়া অইছে। এর এক গুরু আছে কইতে, "আমরা 5000 করি দিমু মাদ্রাসা, তুমি কিতা করবায়?" হে বেটা, ইতা করিয়া ওগুরে শুকাই দেরে না নি? হ্যাঁ? শুকাইয়া দেরে না, নষ্ট করতে না নি? 5000 করিলে এখান চালাইতে পারবে না, 5000-র জবাব দেয়। হ্যাঁ? ও ইটা আরো জাত দলালি, ইটা এক জাত দলালি। হ্যাঁ, সোনাই কনস্টিটিউয়েন্সিত একবার আমিনুল দাঁড়াইছলা, দাঁড়ানির বাদে শফিউল আলমর পেট ভালা আছলো না, গিয়া কইছইন খালি এইন গুন্ডা, হেইন গুন্ডা, রানা গুন্ডা, আমরা এক গুন্ডা দিছি, দেখো যে মানে কইলা রে, দোয়াই কইলা রে, ইগু তো গুন্ডা রে। তো সুন্দর একবারে জাগা লাগাই দিছি। ও বললো, 5000-র মাত, তো যাও, অনো মাদ্রাসা এখান আছে, কান্তুর সাবর নামে, পীর আব্দুল আজিজ, কোন ভাই? আচ্ছা। পীর আব্দুল আজিজ অ্যাংলো অ্যারাবিক কওমি সিনিয়র মাদ্রাসা। অ্যাংলো কইতে বুঝা যায় ইংলিশ আছে। আপনারা কিতা কও, ই মাদ্রাসাখান রইতো নি না রইতো না? হ্যাঁ, যদি রইতো, তে আল্লাহ ওয়াস্তে থুড়া চান্দা দিয়ে, কেন বহুত টেকার ঋণ অই গেছে, থুড়া অগুনতা আপনারা একটা ব্যবস্থা করো সবে। ইসলামটারে বাঁচাও। এরে হুনো, এখন মসজিদ বানানি দরকার নাই। মসজিদ আমরা যেখান আছে, মসজিদে বই শুধু আমার রুইয়ে জমি, মাটি পড়িয়াও আল্লাহ আকবর সিজদা দিতে পারি, বাধা নাই। এখন মাদ্রাসার দরকার। ও মাদ্রাসাগুলারে আপনারা যদি বাঁচাইয়া রাখতে চাও, তো ওখানো সাহায্য করো। এক একজন মানুষ আরো না বলে, "আমি 10,000 দিব", আছইন? কই আর অত বড় মজলিসে এক একজন আছইন যে মাদ্রাসাত আমি 10,000 দিব, মাতো। সময় কম রে বা, আলিম অকল আবার অইছে। নাই, তাই না নি? হ্যাঁ? একজন মানুষও নাই নি? শিলচরর মানুষে তো দেয়, কানো গেলায়? তোমরা দেও না। হ্যাঁ? জি, 5000। উবা, উবা। আপনে দিবা নি 10,000? আলহামদুলিল্লাহ, ও দিবা 10,000, উবা। তোমার নাম লেখো না, হ্যাঁ? সাব বানাইছে, তার নাম লেখো। দেও। ও, তুমি খালা নি? যাই হোক, ও, বেটার নাম লেখো। 10,000, নাই নি? পিতা নি? আপনার বাড়ি কানো? ও, রামনগর আলিমুদ্দিন নি? লেখো। আচ্ছা, ও লেখো। আলিমুদ্দিন রামনগর 10,000, 5000। আর 5000 কে কইছিলা? আপনার নাম কিতা? কিতা? আচ্ছা, যাও। ও বাবা, যাও। ও আমার নামে একজন, ও এইন দিবা 5000। বাড়ি কানো? বাড়ি কানো? মুকাম টিলা, হো, আমরা বাড়ি পৌঁছবে। ও লেখো 5000। আমার মৌলানা নাসির উদ্দিন সাব, তাইন দিবা 2000। আর আমরার আরো ফুয়া অউ বাগপুরর রিয়াজুল সাব, তাইন দিবা আরো 2000। হ্যাঁ? তুমার নাম কিতা? ও রংপুরর আমিনুল নি তুমি? নজরুল হক বড়ভূঁইয়া 2000। ও, বাবু, ল রাখো, তুমি বই থাকো, রাখো, ফোন লাও না। আচ্ছা, ফোন, হ্যাঁ? তুমি বল, বলো না। আমিনুল ইসলাম, রংপুর, ই বেটা দিব 2000। 10,000 দেরা একজন মানুষ বারইলা না, অত দিন ওয়াজ করলাম, 10,000-র ওয়াজ খানো বারইল না। নেও না, এক হাজারটা বারো। বুলে, "আমি 10,000 দিমু।" জি? নাই নি? আচ্ছা, বুঝছি। জি? আচ্ছা, ইটা দিবা না? ওহো। মাশাআল্লাহ, সে বাঙ্গালপাড়া আব্দুল, দেখি বুক দেখা, বুক দেখা, চিনবো, আমি চিনবো। আব্দুল নূর বারো। এই, ওই, ঠিক আছে, এই দিব আমার ওকে 10,000। লেখো, দেখছো নি? তুই বাঙ্গালপাড়া, আমি চিনি, আব্দুল্লাহ সাহেবে চিনইন, আব্দুল জলিল সাহেবে চিনইন, আমার আলতা চিনইন। বাবু, আমরা চিনি, বিসমিল্লাহ, 10,000 দিব। আর একজন আছে নি, কাম তো করি লিছি। মানিলে আমরা মা বাপরে মাফ করি দেও আল্লাহ, আমরার উস্তাদ অকলরে মাফ করি দেও আল্লাহ, আমরার মা বাপ, দাদা দাদি, নানা নানি তামামরে মাফ করি দেও আল্লাহ, আমরার মসজিদর দরজারে বুলন্দ করি দেও আল্লাহ, জুমলা বুজুর্গানর দরজারে বুলন্দ করি দেও আল্লাহ, তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করি দেও আল্লাহ, তুমার অত বন্দাইন ই জাগার মাঝে জমিছইন ইয়া আল্লাহ, আল্লাহ জানে যিবায় চাইয়া তুমার ভালা লাগে। আরহামুর রাহিমিন, আকরামুল আকরামিন, আমরার দোয়া খানরে কবুল করো। আল্লাহ, আমরা লাতর খাটল অই গেছি, তুমি আমরারে দয়া করো, ইয়া আল্লাহ। আল্লাহ, আরহামুর রাহিমিন, আকরামুল আকরামিন। আল্লাহ, একটা হিয়াল লড়াই দেখছি, চলে, চলে দি বাধা নাই। আল্লাহ, আমরা চলতে অসুবিধা ধরি লাইছে, মৌলা। আল্লাহ, আমরা গুনার কারণে ইটা অইছে রে বা আল্লাহ। আল্লাহ, আমরা গুনা খালাইন্তরে মাফ দেন। আল্লাহ, আরহামুর রাহিমিন, আকরামুল আকরামিন। আর আল্লাহ, আমরার হালর উপরে তুমি রহম করো, ইয়া আল্লাহ। আল্লাহ, কানপুর সাবর দরজারে বুলন্দ করি দেও। আল্লাহ, তান রুহানি ফয়েজ দি আমরারে ফয়েজিয়াব করি দেও। আল্লাহ, আনেওয়ালা যত মুসিবত আছে, এর থাকি আমরারে পানা দেও। আমিন। একটা কথা আমার মনো অইছে।